ถานตี้ขึ้นนั่งบนธรรมาสน์เสร็จเป๋นตี้เรียบร้อยแล้ว ต่อไปจะได้จุดเตียนมหามงคลหนึ่งเล่ม ขอเจริญพรตั๋วแทนของตำบลสันกำแพงเขต 1 ขอเจริญพร ท่านประหยัด เปรมธนากุล ท่านรองนายกเทศมนตรีเทศบาลตำบลสันกำแพง ได้อธิษฐานจิตจุดเทียนมหามงคลหนึ่งเล่ม ขอเจริญพร ศรัทธาต้านตังหลาย ได้ตั้งจิตหื้อใส ตั้งใจ๋หื้อเป๋นสมาธิ ได้นำด้ายมงคลเวียนรอบศีรษะ หลังจากนั้น ก็อาจ๋ารย์พระคทายกวัดร้องวัวแดงจะได้อาราธนาธรรมเป๋นลำดับต่อไป ธัมมเตสนัง ก็ปริปุณณัง ก็ประกาศฟังจ๋นเสี้ยงคิง คือธรรมวรรณกเวทดังตี้ต้านได้เตสนาไป บัดนี้ก็มารอดจุ จักขาจยาเลย เฮาจะละเลยจุ่มมาได้ เมียน้อยหนุ่มสาวจริง แต่งมาทะดีให้อ่อน มีหันพระมาพร้อม ขอนิมนต์ลูกศิษย์พระครูบานาโต เปิดเรื่อง คือนั่งธรรมะแก้ว เจ้านิมนต์เตสนาธรรม ธัมมัง อนุกัมปิปัง ปัจจัง อาราธนัง กะโรมะ ขอกราบคารวะครูบาอาจ๋ารย์มหาเถระทุกรูป อันนี้หลวงป้อท่านพระครูวิมลญาณประยุทธ์ เจ้าคณะอำเภอสันกำแพง ท่านเจ้าอาวาสวัดร้องวัวแดง อันเป๋นตี้ฮัก เป๋นตี้เคารพนับถือของกระผม ตลอดจ๋นท่านรองทั้งสอง ท่านพระครูวิสุทธิเขมรัตน์ และท่านพระครูอดุลญาณประยุทธ์ รองเจ้าคณะอำเภอสันกำแพง วันนี้ขอขอบใจ๋ต่อคณะสงฆ์ และญาติโยมท่านพุทธศาสนิกชนทุกท่าน ตี้ได้มีน้ำจิตน้ำใจ๋ ได้ปากั๋นมาร่วมบุญอันยิ่งใหญ่ ในก๋านฟังธรรมเนื้อหาจากเวสสันดรชาดก เปิ้นได้บอกว่า ถ้าบุคคละหญิงจายคนไหนคนใด ได้ฟังธรรมเนื้อมหาชาติ เป๋นประจ๋ำทุกปี๋ และฟังตั้งแต่ต้นจ๋นจบ ตั้งแต่กัณฑ์ทศพร หิมพานต์ ธนขันธ์ มนปเวส ยุยง ยุรพงศ์ มหาพล กุมารพันธ์ ปที สัพพพันธ์ มหาราช สัพพติ นักกองกัณฑ์ ฟังจ๋นจบ ปิดประตู๋อบายภูมิ ต๋ายไปแล้ว แล้วก็ได้ไปเป๋นเปรต เป๋นอสุรกาย สัตว์นรก สัตว์เดรัจฉาน เพราะอานิสงส์ก๋านฟังธรรมเนื้อมหาชาตินั้น ญาติโยมมันยิ่งใหญ่ นอกจากนั้นก็จะได้พบศาสนาพระศรีอริยเมตไตร ตี้จะมาเกิดไปหน้าจะแล คำว่าจะแลแน่นอน 5,000 กว่าพรรษานี้ยังสงสัยอยู่ว่า มันจะเป๋น 5,000 ปี๋โลกมนุษย์ หรือว่า 5,000 ปี๋ของโลกทิพย์ ถ้าเป๋นโลกทิพย์นี่ญาติโยมยังเป๋นแสนแสนปี๋ เพราะคนเฮาตี้เกิดมาในโลกเนี้ย ปัจจุบันนี้อายุจะลดลง ลดลง น้อยลง น้อยลง เหลือ 10 ปี๋ ในตี้สุดจะเหลือ 5 ปี๋ คนฮ้าย คนชั่วก็จะแยกไปอยู่ตี้ คนดีอยู่ตี้ แล้วคนฮ้ายจะต๋ายหมด เหลือก็ป้อออกแม่ออกตี้นั่งเนี่ย อย่างเงี้ยนี่ ตี้ชอบกิ๋นชอบตาน ฟังเตสน์ฟังธรรม สร้างบุญสร้างกุศล จ้วยวัดจ้วยวา ดูแลพระสงฆ์องค์เณร ฟังเตสน์อยู่ตลอดเวลา หมู่นี้จะสร้างโลกขึ้นมาตั้งแต่อายุ 20 เถิง 100,000 ปี๋ เมื่อโลกมนุษย์มีคนเกิดมาอายุได้ 100,000 ปี๋ แล้วจะลดลงมาต่ำเหลือ 80,000 ปี๋ เวลานั้นพระศรีอริยเมตไตรจะลงมาเกิดในโลกจะแล แต่ห้ามเจื้อตุ๊กหนองตองเน่อ ห้ามเจื้อเน่อ ท่านทั้งหลาย วันนี้หน้าบุญของอาตมาได้เข้าสู่วัดร้องวัวแดง วัดของหลวงป้อต้านพระครู เข้ามาตะกี้จะปะหลงตางเหมือนกั๋นนะ ว่าเอ๊ะ ตี้ประเทศเฮามีไหนนะ ไปเซาะบนวิหารก็บ่มี ตี้ไหนก็บ่มี น้องก็เตียวมาตางนี้แหละ สงสัยสัญญาศาลาใหญ่พุ้นเนาะ ศาลายาวนะ แล้วเข้าไปบอกว่าเตสน์ตี้ศาลาหลังนี้ เวลานั้น ท่านรองเจ้าคณะอำเภอครูบาติ๊ก เขาเตสน์วรรณประเวศ เป๋นกัณฑ์ตี้สี่ อาตมาก็มาเถิงพอดี ก็ก่ำลังอาราธนาธรรม ธรรมกัณฑ์ตี้อาตมาภาพเตสน์เนี่ย ทางเจ้าภาพมีคณะสงฆ์ตำบลสันกำแพงทุกวัด แล้วก็คุณศรีวราภรณ์ ปันมูล บ้านสันก๋างเหนือ คุณกฤษดา แซ่ลี บ้านร้องวัวแดง คณะศรัทธาสันก๋ำแปง เขต 1 พร้อมตุ๊เจ้าทุกวัดเป๋นเจ้าภาพ ก๋านทำกัณฑ์ตี้ห้าเนี่ย มันเป๋นก๋านทำกั้นข้อตอนนะบอกเนี่ย กั้นข้อตอน วันนี้ตุ๊เจ้าหนองตองออกวัดมาตั้งแต่เกือบ 10 โมง แต่มาแวะเอาเสียงธรรมะมาฝากไว้สถานีวิทยุคลื่น 96 แล้วไปซื้อยาสีฟันสมุนไพร วิ่งรถมาก็แวะเข้าปั๊มน้ำมัน ปะตังกิ๋นแน่ กั้นข้าวแน่ เลยซื้อไก่ย่างห้าดาว โลกุละ ไก่ย่างห้าดาว 80 บาท 80 นั่นเนอะ หลวงป้อเนอะ ลองดูนะ ก็เข้าหันถุง 30 110 บาทหรอก เฮาก็บ่ฮู้ว่ามันจะได้บ่ได้ 110 บาท ลงทุนไปก่อนละ หันกับกะหล่ำ วันนี้จุดประสงค์ก๋านตั้งธรรมหลวงนั้น หลวงป้อเจ้าคณะอำเภอและรองคณะสงฆ์อำเภอสันก๋ำแปง พี่น้องประชาชนมีจุดหมายปลายทางอยู่ว่าต้องก๋านกองทุน คือปัจจัยกัณฑ์เทศน์ทุกบาททุกสตางค์เนี่ย ได้เข้าปกตุ๊เจ้าเน่อ เป๋นก๋องทุนเปื้อเอาไว้จ้วยเหลือเมื่อเกิดภัยพิบัติขึ้น บ่ว่าตึงวัด บ่ว่าตึงตุ๊เจ้า วัดเณร บ่ว่าญาติโยม น้ำท่วมไฟไหม้กา อันนั้นอันนี้กา วิสัยทัศน์ของต้านเจ้าคณะอำเภอและรองตลอดตุ๊เจ้าตังหลาย ญาติโยมตังหลาย ต้องก๋านจะเอาปัจจัยส่วนเนี้ยไปสงเคราะห์ อาตมาอ่านดูแล้ว จุดประสงค์แล้วก็ดีใจ๋ พอมาเตสน์วันนี้ผมจะเอากับสาอันเนาะ ในซองผมเอานะ ผมอยากกับสา เพราะผมประกาศลงวิทยุละ ประกาศลงวิทยุ เพราะเขาได้บุญร่วมกับครูบาอาจารย์ เพราะว่าก๋านสงเคราะห์งานเนี่ยตุ๊เจ้าทำกั๋นมาตลอดในชีวิต มันเป๋นก๋านตี้จะหื้อศรัทธาญาติโยมได้เข้าใจ๋ว่า ตุ๊เจ้าเนี่ยบ่ใจ้เอาอย่างเดียว ได้มาก็ออก ได้มาก็จ่าย จะเอาลงทุนในเกียรติไก่ย่างห้าดาว ลงทุนไปละ 80 เข้าแหม 30 บาท นั่งกิ๋นในรถนั่นแหละตี้นั่น เป๋นดูดีดูลำกั๋น มากิ๋นน้ำตี้วัดร้องวัวแดงนี่ ญาติโยมต้านตังหลาย ฉะนั้นอย่ามองข้ามว่าตุ๊เจ้าเอาได้ฝ่ายเดียว อย่างก๋านตั้งธรรมในครั้งนี้ มีจุดประสงค์ดังตี้กล่าว แต่ธรรมอันนี้อาตมาจะใจ๊เวลาอยู่ประมาณปอหายพอดี จะเตสน์แต่เนื้อธรรม จะบ่เล่นอะหยังเหมือนสมัยก่อน อายหื้อเขา เพราะบ่าเดี่ยวอายุ 80 ละ 80 ละ 80 แล้วนะ เข้ามาได้ 200 กว่าวันละ ต้านตังหลาย จะเต็มวันตี้ 7 เดือนกันยา แล้วสักกี่เดือนข้างหน้า แล้วก็จะเป๋นอดีตเจ้าคณะอำเภอหางดง เพราะ 80 แต่ว่าเปิ้นนิมนต์ไปไหนไปหมด ถ้าบ่เจ็บบ่เมื่อยบ่ไข้ ไปได้ไปหมด อย่างคืนนี้ก็ยังจะไปเตสน์ตี้บ้านป่าอ้อย อำเภอสันป่าตอง ก็คืนแล้วก็ไปเตสน์ตี้กิ่วแล วันพูกก็จะไปกิ๋นตี้กิ่วแล ก็ฮับนิมนต์ไปเตสน์อยู่นะ ไปเตสน์กู้ตี้กู้แห่งกู้หน เขาไปป่อยข่าวนั้นก็ กู เปิ้นเฒ่าละ เปิ้นไป เขาก็บอก กูไปก็ไป ตราบใดมีลมหายใจ๋นี้ไปกู้หนกู้แห่ง ฉะนั้นต่อไปนี้บ่หื้อเสียเวลา จิวหายัง วัตถุ ทิวาจัง จิวหา วาจะ วสันติ มุจิวา จะ สุนทรัง ปิยา ยะมันติ ยันตุนา พุทโธรวมจิต ธัมโมรวมใจ๋ สังโฆหลงใหล หลงใหลตุ๊เจ้าหนองตองเนาะ โดนคาถานั่นเดี๋ยวนี้นะ มัดจิตนั่นนะ เอาละ ต่อไปจะเตสน์ นะโม อะหยัง เสียงระฆังเหรอ นึกว่าเขาไล่ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะถา กะเล กะละเต โต นะ เวเท อะมะนะกะมะปะสิโย ยะโก นะมะ ธรรมะโน หิขาจาเนยะ ยะกะถาปะยะสะตัง เอกัสสะเม ปะมาณะ ปุเร ตะเปโต ปุณณะทะนัง ปะริเยสะนะถายะ กะโตติ ลำดับธรรมเตสนา มารอดเถิงเติงยังมหาเวสสันตราชาดกกัณฑ์ถ้วนห้า อันเป๋นจื้อว่าจงจากกะเนินเล่าป่าเมื่อเวสสันตระและราชามัทเท เจ้าจาเรและกัณหาสีกัสสตา พ่อแม่ลูกเนินนา ก็ไปปลูกสร้างเป๋นฤๅษีอยู่ในเขาวงกตคีรีป่าไม้ตาตา ในกาละเมื่อใดในกาละนั้นไซร้ ยังมีจุจากกะพราหมณ์ผู้นึ่งแต่เก๊าหน่อเดิมตี้ อันว่าพราหมณ์ผู้เฒ่านี้ มันอยู่เมืองสาวัตถีนครใหญ่ ไฟลุกไหม้ก่อเกหา เสียโภคะเครื่องบริโภค อันว่าจุจุพราหมณ์มันก็มาเป๋นตุ๊กข์เศร้าโศกเดินมา เถิงรัฐาเมืองกลิงคราช พราหมณ์ผู้เฒ่ามันก็มาสร้างคารวาส อยู่ในปานตุนาเมตตา อันว่าจุจุพราหมณ์ผู้เฒ่า มันก็เข้าป่าเนินเล่า มันไปตัดเอาไม้เป้าหนุ่มสี่ต้นมาแป๋งเสาบ้านเสาจอง ครั้งนี้นาหนอ มันเอาไม้ปงไม้สามาสับสับแป๋งฝาและเป๋นฝา หลังคาบ้านมองมุงโดยตองตึงเนินนา จุจักกะพราหมณ์นี้นาหนอ มันก็สะพายถุงออกจากบ้านจากจองไปจับใจ๋เปื้อไปขอตานเนินนา สักบึดนึ่งมันก็ล่องไปตางเหนือ จดเจือขึ้นไปตางใต้ วันตกวันออก ตุ๊กสะหลอกตุ๊กกอง อันว่าพราหมณ์ผู้ยอง นี่นาหนอ มันไปขอตานจับใจ๋ พับตึงเจียงใหม่ละปูน เขาก็ปากั๋นใจ๋บุญ บ่ใจ้น้อย ต่างก็มีใจ๋ใฝ่ห้อยในของบุญกุศล ปากั๋นตินาเอาคำขามาเป๋นตานแก่พราหมณ์จุจุเนินนา พราหมณ์ปาละแก่เฒ่านี้นา เล่ากั๋นว่ามันได้คำนี้นาแล้ว มันจะเอามาไว้ยังเฮือนของมันก็ไว้บ่ได้ เพราะว่าเฮือนปู่คำเฒ่า มันสำว่ามีสี่เสา สำนักไปยักยังแยงยังแยง แม้นว่าหมาขึ้นแขวนหาง ก็โจ๋รบ่ไหว อันว่าเมียไปก็โจ๋รก็บ่จ่วย หาตี้ไว้ถุงคำบ่ได้ พราหมณ์ผู้เฒ่ามันก็นึกเถิงเติงสหายเก่าเนินนา มันจึงเอาถุงคำนี้เล่าไปฝากไว้ใจ๋มันนั้นนาหนอ นึกวางใจ๋ใฝ่ห้อยยังสาวหนุ่มเนาอันขึ้นใหญ่อยู่จริงเรง เพราะว่ามันเป๋นลูกญิงผู้เก่งไร้ มีจื้อว่าไว้นางอมิตตา พราหมณ์ปาละแต่เฒ่ากั๋นว่าฝากคำไว้แล้วเล่า มันก็หนีไปนาน นับว่าได้หลายปี๋ หนีไปนาน พวกเขาเขาตังสองผัวเมียนี้นาเล่า ก็นึกว่าปู่พราหมณ์เฒ่าต๋าย เขาตังสองก็เอาคำปู่พราหมณ์เฒ่า มาจกมาจ่ายจ๋นปอหมดปอเสี้ยง ผัวมันซื้อเมียมาอม เมียมันซื้อขนมหื้อลูกมันกิ๋น ผัวมันนั้นนาซื้อสิ้นหื้อเมีย อันว่า ไต่มาต๋ามมรรคตา มาลอดเถิงเติงยังตี้บ้านสองขาผัวเมียเนินนา ภักผาละแก่เฒ่ามันก็มาถามหาคำจะจุจะจาด มันก็จึงเอิ้นออกปากไปว่า ดูกราสูตังสองเหย บัดนี้เอาคำมาหื้อกู ขะใจ๋เวยๆ เนินนา ตี้นั้นอันว่าสองขาผัวเมีย เขาก็บ่จักอู้จักจ๋า ต่างคนก็ต่างดับอยู่เนินนา จุจะโก อันว่าโจจบคำ ผู้เฒ่ามันก็จึงกล่าวไปว่า ขะใจ๋เวยๆ ขะใจ๋เวยๆ ถ้าสูบ่เอาคำมาคืนหื้อข้า กูก็จะไปแจ้งหื้อแก่เจ้าหน้าตี้บ้านเมือง เอาเรื่องสูเนินนา จับจับยับยับสูตังสองไว้ใส่ข้อกกำกา ตี้นั้นนาสองขาผัวเมียเขาก็มีสามใจ๋ก้าหนีคำพราน เมียมันก็จึงมาเรียกร้องลูกมันอยู่ยักแยวว่า อเมตตาเหย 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 มึงอยู่ตั๊นใดก่อนั้นจา ตี้นั้นอเมตตาสาวน้อย กันว่านางได้ยินนางนี้นา แม่เรียกร้องอเมตตา ออกฟังมโนมดร มหายังติตามาตา นางก็กล่าวว่า อี่ป้ออี่แม่มีอัสสังจะหา จุจะโก อันว่าโจจบคำผู้เฒ่า กันว่ามันสักตะอันเล่านางอเมตตา มันก็จึงนึกในใจ๋ว่า ขนมบดต๋ามหวานก็เพราะน้ำอ้อย อเมตตาสาวน้อย สาวน้อยจะเป๋นของกูจะหา ตี้นั้นนานางอเมตตา กันว่าป้อแม่บอกว่าเอาคำผูกคำคอ ไปจกไปจ่ายก็หมดก็เสี้ยง จะเอาหื้อเป๋นก้าหนี้ก็คำพราน นางก็จึงถามคำผู้เฒ่าว่า ป้อลุงเหย ป้อลุงเหย ตึงวันเด่นนา ป้อลุงพามเลี้ยงตุ๊กกี้ตงขยม กี่คนขอจะหา พระปาละแก่เขา มันก็จึงกล่าวไปว่า ลุงนี้นาบ่เลี้ยงตุ๊เจ้าสักคน บ่มีขยมสักคนเนินนา นางอเมตตาถามไปต่างๆ นานา ตี้นั้นพามปาละแก่เขา มันก็มาเล่าลงว่า อี่น้องนางเหย มึงไปอยู่กับอี่ปู่เต๊อะนา กูปู่จะเอามึงนางไปแตนครอบครัว ความกิ่งหัวใจ๋ของกูนี้มีเปิ้นเลิกกี่เติบเนินเนา อันว่าไฮ่นา 10 ไฮ่เนินนาอยู่ตังใต้ นับแต่ใจ๋เป๋นของปู่คำ ตังเหนือมี 20 ไฮ่กว่า อันนั้นนาเป๋นของปู่แก้ว มันบ่ใจ้ของกูสักอัน อเมตตาก็จึงมากล่าวว่า อี่ลุงฮักข้าแต๊กะหา พระปาละแก่เขา มันก็จึงกล่าวว่า ลุงนี้นาฮักเหมือนเขียด ฮักหนองเหมือนหนังปอง ฮักขนมเส้น อเมตตาสาวน้อยมันก็มาตื่นเต้น ก็กล่าวว่า ว่าดีว่าแต๊ อี่ลุงพามเหย ก็ลุงพามนี้นา บ่ตันมาจุมาหลอกข้าเจ้าเนินลอ พามปาละแก่เขา มันก็ตึงจ๋าไปว่า ข้าลุงตี้จุขอหื้อขมุเป๋นเงี้ยวเต๊อะลอ อเมตตาสาวน้อย กันว่ากูจ๋ากับพ นั้นนี้เฮาก็มีกตัญญูกตเวทิตาต่อปิตามารดาตังสอง นางก็มานินาตัดสินใจ๋ว่าจะไปอยู่กับพราหมณ์ผู้เขา ตี้นั้นนาพราหมณ์ปาลามันก็จูงแขนอมิตตาไต่ไปต๋ามนักตาตาง ไปลอดเถิงบ้านของมันเนินนา เขาก็ลักวานยัดบีบเร้นเอาเป๋นเมีย เขาตะเอียได้เมียหนุ่มตกสะออกปากนั้นก็มีจะแลนา อมิตตาสาวน้อยนี้นาหนอ ปันว่าไปอยู่กับพราหมณ์เฒ่าปู่ชรา มันก็มาปฏิบัติธรรมอยู่กับเจ้าแลนา ก็ได้ขาดสายเนินเนา นึ่งตึงเขายักตึงกิ๋น ตึงปลาตักน้ำกิ๋นน้ำอาบ ตึงไม้สีฟัน ปฏิบัติต่ออยู่ตกธรรมโดยดีตลอดมาก็ได้ขาดสาย ตี้นี้ยักษ์จะเถิงนายพราหมณ์นี้ตังหลายเขามันนางอมิตตา มาบำเรอปู่พราหมณ์เฒ่าเขานั้น เฮาจึงเมื่อด่าเมียเขา ต่างๆ นานาไปหามึงเขาตังหลาย อย่ามาขี้คร้านแต๊ ขี้คร้านว่ากิ๋นข้าวงาย โสตึงก็ยักต่างยังงามเต้าแต่เอาหัวปาดหมอน เอาแต่หลับแต่นอนยังบ่พอ อมิตตา บำเรอผัวเฒ่ามันนั้นจักแลนา ตี้นั้นนาหนอ นางพราหมณีตังหลายเขาก็มาถูกผัวเขาด่าต่างๆ นานา เขาก็เอิ้นหากั๋นว่า หมู่เฮาตังหลายเหย ขัดใจ๋โวยโวย บัดนี้ผัวเฮาก็ปากั๋นมาด่าว่าเฮาขี้คร้าน กั๋นว่าเฮานี้นา บ่ได้ไปด่าไปขับไปจ๋ำ คือมันหนีเสียออกจากบ้านเนินนา ผัวเฮาก็จะมาด่าว่าเฮาอยู่ตลอดเวลาจะแลนา หมู่เฮาเหย อันว่านางพราหมณีตังหลายเขาก็ปากั๋นไปเต็มตี้ดอนทรายก้านาง ลองเอิ้นด่าอมิตตาว่า อีห่า มึงยังเป๋นสาวจี ปอยมาเอาพราหมณ์ตี้ต๋ายแต่เขา เมืองจงหนีออกจากบ้านเก่านี้นาไปเสียเต๊อะเนอ มึงเถอะไปอยู่กับป้อกับแม่ มึงปึ้งปุ้นเต๊อะนา อีจักมาเหย นางพราหมณีต่างก็มาดุมาด่าว่าอมิตตาเป๋นหมูเป๋นหมา นางก็บ่สามารถถาอดอยู่ได้ อมิตตาก็เตียวไห้นาน ร้องไห้รีบมาเรือนก็เข้าไปสู่บ้านสู่จอง จุจักตะพราหมณ์ปู่เฒ่า มันสัตตะหันเมียมันร้องไห้มา มันก็จึงถามไปว่า นางน้องปี๋ไห้อักสังยังหา หรือว่านางน้องนี้นาหนอ ไปจกบ่วงไม้เสียแต่ไล่ไล่พบเมืองนาง หรือบ่อันนาง ไปจกบ่วงไม้สามหมู่สองอาจองอางกำลังปกทองคา ขึ้นหน้าไม้มาจน มาใก้ไล่ตอดติ่งเมืองนางนั้นจา นางจงบอกมาเถิดโอปี กั๋นบ่อันก็อีสักมาแยะ อีปันคนตื่นไปต๋ามึงจักหา กั๋นบ่อันก็อีสาปันไตปากแป้ปากมันก็อยู่เป๋นสุข มันจักไปเล่านาจะควร ไปด่ามึงนางจักแลนา มึงจงบอกเออปู่ปู่มาไวไว อมิตตาสาวน้อยก็จึงกล่าวว่า ปู่คำ มึงอย่าไปมาว่าอย่างอั้นอย่างอี้ วันนี้กูเจ็บอกเจ็บใจ๋เหลือขนาด เมียพราหมณ์ตังหลาย มาเต็มดอนทรายก้านางมาด่ากับกูขี้คร้าน ก ก็มีผู้ตึงก็ได้ไปตักน้ำตี้ยันตาแผ่นซ้ำปอสอง พระมึงก็ปองไปหาข้าจ้วยใจ๊มาเออกู กูก็จะหนีไปสู่บ้านเก่า ป้อแม่กูเสียแต๊แลนาคำเหย อันว่าจุโยกคำผู้เฒ่ามันก็มาเข้าอำนาจแห่งราคะตัณหา เมียมันได้ใจ๋จ๋ำไป เขาจ๋ำในก็จึงกล่าวว่า อย่างนั้นก็คืออีกน้องนางจุ่งไปแต่งตาตังเข้าใต้และเข้าโถง เออนางใส่ตึงเข้าสัตตุองค์และเข้าสัตตุย่อย ของกิ๋นก็คือนางใส่จุอันอันเดอเล่า อันว่าป่าแห้งยังขาดไว้สักตี้ กิ๋นมันบ่มีเหลือแต่ก้างแต่ดูก เออนางใส่มาใส่ตึงบ่อไข่งัวไข่ควาย กูมีจักเอาไว้ตาเอ็นนาแข้ง อันว่ามีดตี้บางก็จุ่งใส่มาเต๊อะเนอ หม้อปากปิ้นปากปางนางก็จุ่งใส่เอามาใส่ถุงปาจุหนออันอัน อมิตตานางก็มาโดนาดาแต่งตาสะใสยังเข้าใต้และเข้าโถง เปียได้แล้วลุกคงโย่งคงโย่ง เอามาวางไว้ตัดสนาก้อมตาธรรมดาแก่เขา นางนั้นเล่าจึงกล่าวกำไปว่า ปู่ต๋ายห้า ปู่ต๋ายหก จะเอาไปหักเลือดตับอุดใส่ไก่ใส่หลอนตังได้ ก็เอาไปเต๊อะปู่ต๋าเฮียเอ๋ย ตี้นั้นนะเลยธรรมดาแต่เขามันก็เปียถุงหัวเขาได้แล้ว มันก็ใส่บ่าสะพายขวาลงเฮือนไปยะต่ำสูงต่ำสูง ไปลอดประตู๋บ้านมันก็มาเหลียวหลังสำเนียงมันว่า หาป๋าสัตตะมีตี้ปากประตู๋ อันว่าหาป๋าทูก็มีอยู่ตี้เอง ตี้ผีผู้กูตี้นั้น กำว่าอีนายมึงใค่เยี่ยว ก็เมื่อไปเยี่ยวใส่จอมผมหัว กันว่ามึงใค่ขี้ ก็เมื่อไปขี้ใส่ปอกไม้หกไม้สาม ป้องมันก็ใจ๋สั่นๆ นะ กันว่าเต็มสีอ่างกอกนั้น กูปี้ก็ตั้งเต็มก็ขึ้นมาแต๊และนานางเอ๋ย ตี้นั้นอเมตตาก็จึงกล่าวว่า ปู่คำ มึงอย่ามาจ้งปุ้มปุ้มปังปังมาอยู่หั้นกะหา ข้าปะลาแต่เอามันสะพายถุงหม้อเขา มันก็ออกจากบ้านไป ไต่ไปต๋ามหนตางเนินนาน หลงหนตางเข้าสู่ป่าไม้ดอยดง มันก็ไปปบใส่หมาพรานเจตบุตรอันเลี้ยงไว้ เต็มป่าไม้เนินนา อันว่าหมาตังหลายก็มี 32 ตั๋ว ตั๋วนึ่งจื้อว่าโอโต้แก้วเยียะโคเยียะขา ตั๋วนึ่งจื้อว่าโอตา มันยังสาบจอมรอย ตั๋วนึ่งจื้อว่าโอตามอย โป๊กหักรำไปตั๋วป่าเสียงตั๋วราบรอยที ตั๋วนึ่งจื้อว่าอ้ายหัวเลี้ยงหันดอก ตั๋วนึ่งจื้อว่าโอตอ มันย่อมสอดซอกในลองหลอนหันสัตว์มา มันย่อมไล่กันเข้าไปไกลเป่าเปิดเอา ตั๋วนึ่งจื้อว่าดาวเสด็จ เป๋นตุ๊เจ้าหนองตองเป๋นเน็ตเนินนา ตั๋วนึ่งนั้นนาจื้อว่าอ้ายดำปอดตาแวด ตั๋วนึ่งจื้อว่าอ้ายตาแมน มาเก้าเกือย่อมไหลเนื้อตันตาม ตั๋วนึ่งจื้อว่าแดงดาง มันยังนอนฟังทางเจ้าอยู่เฝ้าหัวคันได ตั๋วนึ่งจื้อว่าไฟเดือนห้า ตั๋วนึ่งจื้อว่าฟ้าเดือนหก หมานี้นาก็มี 32 ตั๋ว ก็มาเอาผู้คำเขาเล่าเอาจุจบ มันก็ล่นบกขยกเนินนาขึ้นต้นไม้สันตานสันตาน ตกต้นไม้เบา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  ตกต้นไม้มีอุทิตีอยู่บางอย่าง ตี๋นมันเกาะง่าตัง มือมันยังง่าเตา มันก็มาอู้อู้อู้จะจะหลงหลงลืมลืม ธรรมดาแต่เขามันก็ล่นไปอ้อมเขามะขามเปียก อ้อมสองปจอเสียว่าขี้กำพร้าออกนักน้อยนึ่ง เต้าปึงขี้ควาย มันก็ออกมาตำลายนาเต็มก็บ่เสียงว่า โอ้ โอ้ อีเขียว โอ้ โอ้ อีดำ โอ้ โอ้ ไอ้แดง หมาตั๋วนึ่งหางยาวจะลากเต้าหางกระต่ายเนินนา มา 32 ตั๋ว บางทีก็บ่เสียงต๋ามปู่เฒ่า มันก็เมินต๋าเมียงเมียง มันลับแลลับแลอยู่ตี้เก๊าไม้ นับดูหมาตังหลายวันนึ่งสอง นอกสือ ภะคะวา ภะคะวัง ยกตี๋นต่ำปออีกเนาะ แม่อีแนะ นับตึงหมาแม่แจ๊ะ มี 32 ตั๋ว เจตปุตโต ตี้นี้จะกล่าวเถิงพระเจตปุตโตนา กำว่าได้ยินหมามันมาเห่ามาหอน อันว่าในพระเจตปุตโต เราก็ฟังมาตี้เก๊าไม้ ก็หันถูกคำเขาจังไรคุยคายคุยคาย ขึ้นต้นไม้เป๋นคำตี้สองเนินนานายพรานก็ขึ้นหน้าไม้ หมายจะยิงต๋ามปู่เฒ่า เฒ่าแก่จะลามันก็เอานี้นา มือเบื้องขวาจกเข้าไปในถุงเปีย เอาบอกเกลือ มายื่นหื้อแก่เจตปุตโต ว่าดูกรา พรานเหยกูนี้นา เป๋นคนใจ๊ของพระเจ้าสนใจ๋ ต้านมาบอกเออกูไปอาราธนาลูกต้าน พญาเวสสันดร 40 แล้วก็กลับไปเสวยเมืองดังดังเก่าก็มีแล พระเจตปุตโตนึกว่ากำนั้นมีเตี้ยงแต๊ มันก็มาแห่ขะแมไล่มัดหมาตังหลายตึง 32 ตั๋ว ตั๋วนึ่งมัดตี้เก๊าต๋าสะลอง ตั๋วถ้วนสอง มัดตี้เก๊ามะขาม ตั๋วถ้วนสาม มัดตี้เก๊าไม้จี้ หมาตั๋วถ้วนสี่ มัดตี้เก๊าไม้ข่า ตั๋วถ้วนห้า มัดตี้เก๊าผักตบ ตั๋วถ้วนหก มัดตี้เก๊าผักเผ็ด ตั๋วถ้วนเจ็ด ตี้เป๋นเน็ตเนินนา ตั๋วถ้วนแปด เอามัดตี้เก๊าเมา ตั๋วถ้วนเก้า มัดตี้เก๊าไม้จิก ตั๋วถ้วน 10 มัดตี้เก๊าไม้เต็ด ตั๋วถ้วน 11 มัดตี้เก๊าต๋าสะลอง ตั๋วก็ถ้วน 12 มัดตี้เก๊ามะขาม ตั๋วถ้วน 13 14 15 16 17 18 เอามัดตี้เก๊าเมา ตั๋วก็ถ้วน 19 มัดตี้เก๊าไม้จิก ตั๋วถ้วน 20 มัดตี้เก๊าไม้เต็ด ตั๋วถ้วน 21 มัดตี้เก๊าต๋าสะลอง ตั๋วก็ถ้วน 22 มัดตี้เก๊ามะขาม ตั๋วถ้วน 23 24 25 26 27 28 เอามัดตี้เก๊าเมา ตั๋วถ้วน 29 มัดตี้เก๊าไม้จิก ตั๋วถ้วน 30 มัดตี้เก๊าไม้เต็ด ตั๋วถ้วน 31 มัดตี้เก๊าต๋าสะลอง ตั๋วก็ถ้วน 32 มัดตี้เก๊ามะขาม ตั๋วถ้วน 33 มัดตี้ไหนบ่ฮู้เนินนา ถ้าศรัทธาใค่ฮู้ ไปถามปู่จารย์ดูเต๊อะเน่อ กันว่าพรานเจตปุตโตมันมาเรียบร้อยแล้ว มันก็มาโต๊ะแต่งต๋าขันข้าว มีสัพพะสะเปด มีตึงแก๋งอ่อมและแก๋งแข มีตึงแก๋งแอ่นและห่อนึ่ง มีสัพพะตึงผลไม้ละไม้ มีตึงบ่าเต้า มีตึงบ่าแตง มีตึงบ่าทุเรียน มีตึงบ่าม่วน มีตึงของกิ๋นจุอันอัน มาหื้อแก่พราหมณ์ปาและแก่เฒ่า จุจบพราหมณ์นี้นา มันก็มากิ๋นข้าวเป๋นตี้อิ่มหนำสำราญ อันเป๋นตี้เรียบร้อยเนินนา เจตปุตโตพราหมณ์ มันก็มาจิบอกของตาน เออ แก่พราหมณ์ปาและแก่ เข้า ว่าตางเส้นนี้เล่าเข้าสู่เขาวงกตคีรี อันเป๋นตี้อยู่ของพระเวสสันตรฤๅษี ก็มีวันนั้นแลนา จุ จักกัปปะปัง เนติตัง กิยาสังวัณณนา กายัง ตัง มหาเวสสันตราจานุ กั๋นถ้วนหน้าอันเป๋นธรรมจัตตา ผู้เกิดปี๋มะโรงงูใหญ่เนินนา อันว่าปุคคละญิงก็ดี จายก็ดี ปุคคละผู้ใดได้ปู๋จาเอาธรรมกั๋นนี้มาสืบจะต๋าเนินเล่า เกิดมาในชาติไหนภพใดก็ต๋ามเนินนา อันว่าเป๋นป้อจาย ก็จักได้สาวจีมาเป๋นศรีภรรยา กันว่าเป๋นแม่ญิงก็จักได้เผาผัวมาเป๋นสามีเนินเล่า กันว่าจักจิจักหาก็จักได้ร่ำรวย ได้ตึงปัจจัย ได้ตึงเงินตึงทอง ได้ตึงตี้ไร่ตี้นาตี้สวนเนินนา ดุจจะดังจุกจกคำผู้เฒ่า มันขอตานแต่เล่า มันก็ได้ตึงเงินตึงคำมามากหน้าหลายต๋าจะแล ดังตี้กล่าวมา ธรรมอาจารย์จุจักกะนี้ประดับประดาโดยพระคาถาว่าได้ 79 คาถา นิตถิตัง ก็บังคมสมเร็จเสด็จ สาธุ พระธรรมเทศนากัณฑ์ตี้ห้า กัณฑ์ชูชก ว่ากัณฑ์ชูชก แสดงพระธรรมเทศนาโดยหลวงพ่อท่านพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง วัดหนองตอง หลวงพ่อได้แสดงพระธรรมเทศนาจบไปเป๋นตี้เรียบร้อยแล้ว ซึ่งในกัณฑ์นี้ก็มีศรัทธาตี้ฮับเป๋นเจ้าภาพอยู่โดยกั๋นสองคณะ คณะแรกนั้นก็คือคุณศรีวราภรณ์ ปันมูล บ้านสันทรายเหนือ ท่านตี้สอง นายกฤษดา แซ่ลี วัสลาเบิร์ต จะได้น้อมถวายกัณฑ์เทศน์ ตี้ก่อน แล้วก็ขอกราบอาราธนา กราบอาราธนาหลวงพ่อครับ หลวงพ่อเมตตา ก่อนตี้จะได้ฮับพรนั้น อาตมาขอสรุป ตะกี้เตศน์ธรรมพอดี ตั้งเสียงผิดไปขนาดนั้น ธรรมอันนี้ญาติโยมมีคติเตือนใจ๋อยู่ว่า จุจกพราหมณ์ผู้เฒ่านั้น พราหมณ์นี้เป๋นตั๋วตัณหา ตัณหาแปลว่าความอยาก คนเฮาถ้ามีความอยากในก๋านจมกิเลสนัก ต้องเวียนว่ายต๋ายเกิดอยู่ในวัฏฏะสงสาร ถ้าปื๊นญาติโยมมาฟังธรรมมหาราช ตุ๊เจ้าวัดบ้านมอญมาเตศน์ ก็จะได้ฮู้ว่าผู้พราหมณ์เฒ่าเนี่ย ต๊องมันแตกดังตุ้ม เพราะมันกิ๋นนักกิ๋นสะบักสะเปด เพราะความอยาก ความอยากตั๋วนี้คือตัณหา ตัณหามีสาม กามตัณหา ภวตัณหา วิภวตัณหา ผู้พราหมณ์เนี่ยกามตัณหามันนัก มันเอาคำไปฝากไว้กับเสี่ยว คนตี้ฮู้จัก มันหวังใจ๋ใค่ได้ลูกของเปิ้น ตี้จื้อว่านางอมิตตา ในตี้สุดมันก็ได้สมปรารถนาของมัน เฮือนผู้พราหมณ์เฒ่าสี่เสาไปย่องแย่งย่องแย่ง อันนั้นเป๋นปริศนาปัญหาธรรม ได้แก่ธาตุสี่ ดิน น้ำ ลม ไฟ มันไหวอย่างใดญาติโยม ธาตุสี่มารวมกั๋นเนี่ย เอาเกิดมาเป๋นมนุษย์ เมื่อหนุ่มเมื่อก๋ำนี่มันบ่ไหว ถ้ามันเฒ่ามันแก่แล้วไหวแล้ว ขนาดอาตมาภาพ ขนาดป้อออกแม่ออก เอวไหวย่องไหวแย่ง เพราะธาตุสี่นั่นแหละ ถ้าบ่ดินบ่น้ำ บ่น้ำบ่ไฟ บ่ไฟบ่ลมมันอ่อน ฉะนั้นเฮือนผู้พราหมณ์เฒ่าคือธาตุสี่ ดินน้ำลมไฟ มา 32 ตั๋วตี้ได้ครบผู้พราหมณ์ ตะกี้อาตมาเตสน์ไปเจ็ดตั๋วแล้วนะ แต่จริงฟังเสียงตั๋วเก่ามันจะไปบ่ฮอด ก็เลยเตสน์ไปเจ็ดตั๋ว เอาตั้งเสียงมันผิด ได้แก่อาก๋าน 32 33 ของคนเฮา มันครบอย่างใดญาติโยม ไล่หื้อมาเกิด เกิดจากท้องแม่มาเป๋นละอ่อนน้อย ไล่จากละอ่อนน้อยมาเป๋นละอ่อนใหญ่ ไล่มาเป๋นหนุ่มเป๋นสาว ไล่หื้อเฒ่าหื้อแก่ ไล่เต๊าต๋าย โยมสังเกตดูหมาเนี่ย อย่างตุ๊เจ้าหลวงตองเนี่ย หมามันเยี่ยวซับบนหัวเนี่ย ผมจากสีดำกลับก๋ายเป๋นสีขาวผมงอก ต๋าก็หันตี้ หมาก็พูดปิ๊ดน้ำลายเข้าใส่อะ เป๋นต๋ามัวต๋าฟาง อย่างอาตมาเนี่ยเอาแว่นออก อ่านหนังสือลายกุยุ่ย เพราะว่าโดนน้ำลายหมา มันพูดปิ๊ดเข้าใส่ ฉะนั้นมันไล่จ๋นต๋าย ต๋ายเมื่อใดหมายังไล่เมื่อนั้น นางอมิตตาเป๋นกรรมมายังของนาง ตี้เกิดมาจาตินี้ ได้ไปใจ๊เป๋นต้าหนี้คำพาน แล้วมาได้คนเฒ่ามาเป๋นผัว ระวังเน่อแม่ออก มาวัดมาวา ใส่ขันแก้วตังสาม เอาดอกไม้เหี่ยวไม้แห้งมาใส่ ระวังเน่อ เกิดมาจาติใดจะได้เผาทั่ว ระวังนี่นะ ป้อจายก็อย่างเดียวกั๋น เอาดอกกะล่อมกา ดอกเหี่ยวดอกแห้งมาใส่ขันแก้ว จะได้เมียเฒ่าเนาะ ถ้าแม่ญิงจะได้เผาทั่ว ถ้าป้อจายจะได้เมียเฒ่า นางเนี่ยเช่นเดียวกั๋น ได้เอาดอกไม้ตี้มันเหี่ยวแห้ง ไปปู๋จาพระธาตุ เกศแก้วจุฬามณี ต๋ายปุ๊บญาติโยมมาเกิด เป๋นลูกของคนทุกข์คนยากคนจน ในตี้สุด มันก็เลยได้ผู้พราหมณ์เฒ่าไปเป๋นผัว ฉะนั้นขอฝากไว้กับญาติโยม แท้จริงผัวเมียเนี่ยอยู่ด้วยกั๋น เรือนสามน้ำสี่นี่ไม่จำเป๋นต้องอู้ ครูบาอาจ๋ารย์ตังนี้เปิ้นอู้ฟังอยู่ได้ ฉะนั้นธรรมาญาติตั้งแต่ทศพร ต๋อน 10 ประก๋านตี้นางผุสดีฮับจากพระอินทร์นั่นน่ะ พรนี้เป๋นสิ่งเลิศสิ่งประเสริฐ จะสมปรารถนาอยู่ตี้ศรัทธาว่าเฮามีความตั้งใจ๋ก่อน อย่างนางผุสดีเนี่ยขอพรจากพระอินทร์ เกิดมาหันจาติยังจื้อเก่าว่าผุสดีอยู่ ท่านตังหลาย เกิดมาจาตินี้เฮามีจื้ออย่างอี้ เฮาเปิงใจ๋ ถ้าได้จื้อเก่าก็อธิษฐานเอา แต่ต้องมีศีลมีธรรมเน่อ อย่างนางผุสดีเนี่ย คือสัมผัสปุษะ โดยก๋านสัมผัสถูกต้อง อันนี้ตุ๊เจ้าหลวงตองขอฝากไว้ เปิ้นนิมนต์ปั๋นพรลูก เอาเขียนลงไปลูกนะ เนาะ เอา ก็ไปเอาลูกลง เอาใหญ่ๆ อ้วนๆ ก็ได้รับความเมตตาจากหลวงพ่อท่านพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง วัดหนองตอง เมตตาได้แสดงพระธรรมเทศนากั๋นตุ๊จกเสร็จเรียบร้อย หลวงพ่อจะได้ลงมาอนุโมทนา แล้วก็ขอเมตตาหลวงพ่อได้รับกัณฑ์เทศน์ของหน่วยงานองค์กรต่างๆ ในตำบลสันก๋ำแปง ซึ่งตำบลสันก๋ำแปงมีวัดจ๋ำนวน 10 วัด ก็เลยแบ่งเขตกั๋น ก็เหลือเขตละห้า ก็ต้านชูโชคนี้จะเป๋นคณะสงฆ์ตำบลสันก๋ำแปงเขต 1 แล้วก็จะมีหน่วยงานองค์กรในตำบลนี้ก็ประกอบด้วย ชมรมกำนันผู้ใหญ่บ้าน ำบลสันก๋ำแปง แล้วก็มีคณะศรัทธา คณะศรัทธาหมู่ คณะศรัทธาหมู่ 1 ถึงหมู่ 7 เนาะ จะได้เข้าถวายกัณฑ์เตศน์ ก็เบื้องต้นนี้จะขออนุญาตประเคนกัณฑ์เตศน์ องค์เทศน์ก่อน จะขอได้รับเกียรติจากคุณศรีวราภรณ์ ปันมูล บ้านสันก๋างเหนือ กับคุณกฤษดา แซ่ลี สลาเบิร์ต ได้มาถวายกัณฑ์เตศน์เจ้าภาพก่อนเนาะ ตี้ได้ถวายในวันนี้ อันนี้เปิ้นส่งไลน์มาขอฮับเป๋นเจ้าภาพ บุญก้ำบุญจู บุญรักษา เตวดาคุ้มครองเน่อ โอ้ ช่วยได้สงเคราะห์กับปี้น้องประชาชนอำเภอสันก๋ำแปงตี้ได้รับความเดือดร้อนภัยต่างๆ เนาะ เอาปั๋นน้ำจิตน้ำใจ๋กั๋นผ่านตางคณะสงฆ์ ก็จะเป๋นบุญเป๋นกุศล ต่อไปก็ขออาราธนาคณะสงฆ์ตำบลสันก๋ำแปงเขต 1 ก็มีวัด เจ้าอาวาสวัดศรีบุญเรือง นิมนต์ครับ เจ้าอาวาส เจ้าคณะตำบล ได้เข้าถวายสมทบนะครับ แล้วก็วัดตี้สองนี้ก็ครับ วัดจันทรวิโรจน์นี้ก็ครับ อ๋อ เป๋นตำบลเนาะ รวมกั๋น ก็อันเจ้าคณะตำบลก็ได้สมทบเลยนะครับ จากนั้นก็จะเป๋นปี้น้องคณะศรัทธาหมู่ 1 เนาะ ยกต้นมาเลย ปี้น้องคณะศรัทธา ป้อกำนัน ผู้ใหญ่บ้านของหมู่ 1 ตี้ไหน เอามาสมทบเลย หมู่ 1 ทยอยกั๋นมาเลย หมู่ 1 หมู่ 2 หมู่ 3 หมู่ 4 หมู่ 5 หมู่ 6 หมู่ 7 เนาะ ซึ่งเฮาได้ขอตางผู้นำองค์กร หลังจากนั้นก็จะเป๋นเทศบาลเนาะ เทศบาล อันนี้หมู่ 1 เนาะ หนึ่ง สอง สาม ครับผม ก็จะได้เก็บ โอเคครับ เก็บข้อมูลไว้เนาะ เพราะคณะสงฆ์อำเภอจะได้มีก๋านออกเกียรติบัตร ออกป้าย ปิดป้ายไปทางเพศครับ อันนี้หมู่หยัง ปิดป้ายไปทางเพศ ปิดป้ายไปทางเพศ หมู่ ปิดป้ายไปทางเพศ หมู่ 3 เนาะ โอเค อ่ะ ดูกล้องนะครับผม ดูกล้องนะครับผม หนึ่ง สอง สาม ดูกล้องครับผม โอเคครับ อ้าว ต่อไปหมู่ 3 หมู่ 3 เจิญป้อหลวงหมู่ 3 เจิญป้อหลวงหมู่ 3 เข้ามาเลย หรือตั๋วแทนของหมู่ 3 มีก็ ต่อไปหมู่ 4 ป้อหลวงหมู่ 4 โอ้ ตำบลสันก๋ำแปง ป้อหลวงป้อกำนันมาสักคน มาครับ มาครับ ตำบลอื่นนี่เปิ้นมาหมดนะ เออ เปิ้นปาลูกบ้านลูกจองกั๋นมาเป๋นคณะคณานะ เออ เนี่ย เฮาอยากจะได้ความพร้อม ความสมัครสมานสามัคคีของปี้น้องภายในตำบล เพื่อสร้างความฮัก ความศรัทธา สร้างความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น บ่แน่ว่าในตำบลเฮาอาจจะมีก๋านประสบภัยอะหยังต่างๆ สิ่งเหล่านี้มันก็จะได้ไปจ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋น มันก็จะสร้างพลังความฮักความสามัคคีซึ่งกั๋นและกั๋น มาเข้ามาเลยเนาะ เข้ามาร่วมสงเคราะห์ซึ่งกั๋นและกั๋น โดยผ่านพิธีก๋านเนี่ย มันก็จะทำหื้อความอิ่มอกอิ่มใจ๋ เหมือนกับพระเวสสันดรนั่นแหละ เปิ้นมีหยังเปิ้นก็ตานทุกสิ่งทุกอย่าง วันนี้เฮาก็อุปมาเปรียบเสมือน กับท้าวเวส เอาป้ายมาตางนี้ครับผม เอาป้ายมาตางนั้น เอาป้ายมาตางนี้ มาตางนี้ เอาป้ายมาตางนี้ เออ โอเค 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 ถวายเลยครับผม ทุกกล้องครับผม หนึ่ง สอง สาม โอเคครับ ก็ทำหื้อ เรียบร้อยแล้วครับ ก๋านดำรงจีวิตเฮาอยู่ ก็มีความสุขความสบาย เข้ามาเลยเนาะ ได้มาสงเคราะห์ร่วมกั๋นและกั๋น อันนี้หมู่หยัง หมู่โรงเรียนคันธาอนุสรณ์ โอ้ สาธุ นี่ ต่อไปหมู่สี่เนาะ หมู่สี่เข้ามาถวายเลย โดยได้รับความเมตตาจากหลวงพ่อท่านพระครูอาทรวิสุทธิคุณ หลวงพ่อได้ฮับแล้ว หลวงพ่อเปิ้นก็บ่เอาไป เปิ้นก็เอาสงเคราะห์หื้อกับอำเภอสันก๋ำแปงเฮาเนี่ย ได้ไปจ้วยเติม ดูก่อนนะครับผม หนึ่ง สอง สาม เฮานึกเถิง โอเคครับ สภาพของปี้น้องศรัทธาในอำเภอสันก๋ำแปง บางคนก็มีความตุ๊กข์เหลือเฮา แต่ก็ใจ๊ขันติ คือความอดทนอดกลั้น เป๋นหมู่เป๋นคณะเนี่ย นำมาเนี่ย ก็เอาได้หันภาพอย่างนี้แล้ว มันก็มีความอบอุ่นตุ้นใจ๋กั๋น ศรัทธาญาติโยมเข้ามา อันนี้หมู่หยัง อันนี้โรงเรียน โอ้ โรงเรียนบ้านหนองโก๊ง โอ้ ก็เดี๋ยวว่า ปิดป้ายไปเลยครับผม ดูกล้องครับผม หนึ่ง สอง สาม โอเคครับผม อ๋อ เดี๋ยวด้วยนะครับ ก่อสร้าง วันนี้มันเป๋นวันเสาร์เนาะ โรงเรียนหยุดเนาะ เอานักเรียนมาร่วม อนุญาตดูกล้องครับผม หนึ่ง สอง สาม โอเคครับ ต่อไปโรงเรียนบ้านสันก๋ำแปง โรงเรียนบ้านสันก๋ำแปงนะ อ้าว โรงเรียนบ้านสันก๋ำแปง ยกวางบนนี้เลยครับ หมู่ห้ามาเตรียมเลย หมู่ห้า นะครับ อนุญาตดูกล้องนะครับผม หนึ่ง สอง สาม เนื่องจากเฮาได้เก็บภาพบรรยากาศทุกสิ่งทุกอย่างเนาะ เอาไว้เป๋นข้อมูล เป๋นความฮักความสามัคคีซึ่งกั๋นและกั๋น ต่อไปหมู่หยัง หมู่หยัง อันนี้โรงเรียนบ้านบ้านน้อย ถวายเลย สาธุ ปิดป้ายมันนะพี่ครับ พี่ ปิดป้ายมันนะพี่ เอา โอเคนะครับ สาธุ ดูกล้องนะครับผม หนึ่ง สอง สาม โอเคครับผม ต่อไป บ้านหยังเนี่ย ข้างบ้านหยังเนี่ย หมู่สาม ศรัทธาหมู่สาม ศรัทธาหมู่สาม ศรัทธาหมู่สามตี้นั่งนี่ก็ยอสาธุพร้อมกั๋นเน่อ หมู่สามนะ หมู่สามสาธุเน่อ สาธุเอาบุญเน่อ แป๋ง เอาป้ายวาง เอาแป๋งป้ายวางนี่ ดูกล้องครับ ดูกล้องครับผม หนึ่ง สอง สาม โอเคครับผม ต่อไปหมู่ห้า เอ้า หมู่ห้าเข้ามาเลย เอ้า สาธุ ดูกล้องนะครับผม ดูกล้องนะครับผม หนึ่ง สอง สาม โอเคครับ สมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น หมู่สองครับ ปัจจัยเต้าใดก็ได้ ขอเอาน้ำจิตน้ำใจ๋มาฟังน้ำฟังธรรมด้วยกั๋น อ้าว ต่อไปหมู่หก หมู่สองครับ ฮะ หมู่หก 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 แป๊บก่อนหลวงน้อง บิน บิน หมู่หก สาธุ บินป้ายมาพี่ เอาวางให้ บินป้ายมาพี่ เอาวาง วาง วางเลย โอเค สาธุเนาะ สาธุ อนุโมทนาเน่อ เนี่ย เอาจะได้บุญได้กุศลตวยกั๋นนี่ ได้เถิงหมู่บ้านเนาะ อ้าว ต่อไปหมู่เจ็ดเนาะ หมู่เจ็ด ส่วนหมู่แปดหมู่เก้าเนี่ยเอาไว้กั๋นแหมกั๋นก็ หลวงนะ หลวงนะ หลวง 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 หนึ่ง สอง สาม แล้วก็มาพร้อมกั๋นหมดนะ ครับ พร้อมกั๋นหมด เดี๋ยวจะได้นิมนต์องค์เตสน์ขึ้นเตสน์กั๋นตี้ เทศบาล อ๋อ เทศบาลตำบลสันก๋ำแปง อ้าว อนุญาต สาธุ ทุกคนนะครับผม หนึ่ง สอง สาม โอเคครับผม อนุโมทนา สาธุ แล้วหมดแล้วเนาะ ชมรมผู้สูงอายุมีก่อ ชมรมผู้สูงอายุ สกล ศูนย์ส่งเสริมการเรียนรู้ สกล มีก่อ ตำบลสันก๋ำแปง อันนี้กรณีพิเศษ ถวายได้เลยนะ กลุ่ม อสม. มีก่อ ต้นของ อสม. ตำบลสันก๋ำแปง มีก่อ ถ้ามีก็มายกยอตานเลยเน่อ กลุ่ม อสม. ตำบลสันก๋ำแปง สภาวัฒนธรรม กลุ่มสตรีแม่บ้าน กลุ่มอาสาสมัครสาธารณสุข นี่เนาะ โอ้ เอา สาธุ อันนี้ อสม. เนาะ อสม. อสม. เรียบร้อยเนาะ หมดแล้วเนาะ หมดแล้วก็เดี๋ยวจะได้กราบนิมนต์หลวงพ่อปั๋นปอน แล้วก็เดี๋ยวจะมาฟังกั๋นตี้หกต่อ เอาก่อนเถอะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา มีและบัดนี้ หมายมีสมณะศรัทธา มูลศรัทธาทั้งภายในและภายนอก ภายในหมายมีท่านพระครูวิมล ญาณประยุทธ์ เจ้าคณะอำเภอ พระครูวิสุทธิเถรรัตน์ รองเจ้าคณะอำเภอ พระครูอรุณ ญาณประยุทธ์ รองเจ้าคณะอำเภอ หลวงพ่อท่านพระครูเจ้าคณะตำบลสันก๋ำแปงเขต 1 พร้อมกับท่านสาธุเจ้าอาวาสทุกวัดทุกวา ผลแห่งอ้อมภายนอกหมายมีคณะศรัทธา สาธุชนเฒ่าแก่หนุ่มกำชายหญิง ใต้เหนือตกออกทั้งหลายหมู่บ้านทุกหมู่บ้านต่างได้มีจิตเป็นกุศล ได้ปู๋จาธรรมเตสนามหาชาติ เวสสันตรชาดกกัณฑ์ตี้ 5 คือบาทชูชก นิมนต์ตั๋วอาตมาเตสนาเป็นธรรมชะตา คนเกิดปี๋มะโรงและยุปี๋ ว่าสันนี้แต่ดีๆ ต้านตังหลายต่างก็ตกแต่งตาน อามายัง ธูปะ ปุปผา ราชา ดวงดอกข้าวตอก ดอกไม้ น้ำเตียน วัตถุปัจจัยไทยทาน น้อมนำมาปู๋จากัณฑ์เตสน์กัณฑ์ธรรม พลังบุญกุศลตี้จะทำก๋าน ณ บัดนี้ มีเจตนาจะทานไปกำโตกำโตไปหน้าก็ดี ไปหาพ่อเกิดแม่เกิดเจ้ากรรมนายเวร เทพบุตรเทวดารักษาตายะตนตั๋ว แห่งมูลศรัทธาตังหลาย คือพรหมเทวดา รุกขเทวดา ปปัตตเทวดา ตังพญาอินทร์ พญาพรหม พญายมราช ครุฑ นาค นาค พระมหาอิศวร แม่พระธรณี เสื้อวัดเสื้อวา เจ้าบ้านเจ้าจอง ผีหอผีเฮือน ผีปู่ผีย่า เจ้าต้งเจ้านา เจ้ากรรมนายเวร สรรพสัตว์ญาติตังหลาย อันจุติต๋ายจากโลกนี้สู่โลกหน้า ขอแผ่ผายบุญรอดเถิงเติงเขา ด้วยเดชานุภาพบุญแห่งพระพุทธ พระธรรม พระสงฆ์ บุญศีลบุญธรรม บุญกิ๋นบุญตาน บุญอันเกิดจากก๋านฟังธรรมมหาชาติ เวสสันตรชาดก ได้ถวายปัจจัยไทยทานเหล่านี้ จงเป๋นพละปัจจัยค้ำจูอุดหนุน สมณะศรัทธา มูลศรัทธา จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน หื้ออยู่เย็นเป๋นสุข สุขกายสบายใจ๋ กึ๊ดอันนึ่งอันใดสมปรารถนา หื้อมีสติและปัญญา จ๋ำเริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน ว่าสันนี้ แต่ดีๆ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ธัมมะทานัง นิพพานัง ปะระมัง สุขัง สาธุ ข้าพเจ้าขอคณะสงฆ์อำเภอสันกำแพง คณะศรัทธาอำเภอสันกำแพง ขอกราบขอบพระคุณในเมตตาบารมีของหลวงพ่อพระครูอาภรณ์วิสุทธิคุณ หลวงพ่อเจ้าคณะอำเภอหางดง เจ้าวัดวัดหนองตอง อำเภอหางดง จังหวัดเชียงใหม่ โปรดเมตตาแสดงพระธรรมเทศนา ในกัณฑ์ตี้ 5 วัดทุ่งครุ เป๋นตี้เรียบร้อยแล้ว ก็ขออนุโมทนาขอบคุณคณะสงฆ์ตำบล ขออนุญาตพักแป๊บหนึ่งนะครับ เดี๋ยวมาต่อกัณฑ์ที่ 6 ต่อนะครับ